분들이 또 이렇게 예매를 해주시고 계획을 짜주시고 계신데 저희도 더욱더 이를 바득바득 깔고 여러분들의 기대를 아까 말했죠. 소속사에 기대를 하는데 이게 될까? 기대를 하는데 이게 될까? 기대를 하는데 이게 될까? 여러분들 그런 무대를 준비했습니다! 나는 일단 사고 쳤으니까 수습들은 멤버들이 하고 멤버들이 그냥 열심히 노래하세요. 알겠죠, 여러분? 아 그렇죠. 오늘의 텐션이면 민규 씨가 하드 캐리 할 수 있습니다. 새벽 6시에 일어나서 때도 밀고 지금 밥도 먹고 다 했는데 지금 이 정도 텐션이잖아요? 여러분들 더 힘내셔야 돼요. 이렇게 하면 안 돼요? 제가 진짜 34살에 이 정도 텐션이잖아요? 난리 났다 난리 났어 지금.